హాయ్ ఫ్రెండ్స్, ఇది వచ్చేసరికి వాటర్ ప్యూరిఫైయర్. దీని ప్రాబ్లం వచ్చేసరికి పూర్తి యొక్క ఫంక్షన్ అయితే వర్క్ చేస్తుందంటే లోపల పీసీబీ కావచ్చు, మనకి అడాప్టర్ వస్తుంది కదా, పంప్ అడాప్టర్ ఆల్మోస్ట్ మొత్తం అయితే వర్క్ చేస్తున్నాయి. అయినా కూడా వాటర్ అనేది రావడం లేదు. మనం చెక్ చేస్తే దీని యొక్క పంప్ అనేది డ్యామేజ్ అయింది. మనం వచ్చేసరికి దీన్ని పంప్ అనేది రీప్లేస్ చేసి మిషన్ అయితే ఆన్ చేసాము. ఆన్ చేస్తే మనకి 100% సక్సెస్ఫుల్గా అయితే వర్క్ చేస్తుంది. ఓకే ఫ్రెండ్స్, ఈ విధంగా మన ఎన్నో ఇన్ఫర్మేషన్ వీడియోస్ మీకు కావాలంటే మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. ఓకే, థ్యాంక్ యూ. మరో మంచి వీడియోతో మళ్ళీ కలుద్దాం.